นครพนมเขาว่ามีคาเฟ่ลับกลางป่า ผมจะพาไปเบิ่งว่ามันอยู่หม่องใด ไปถืกบ่น้อบาดนี้เนาะ เฮาก็สิมาเทื่อแรกเด้นี่ บ่เคยมาจักเทื่อทางนี้ อันนี้มีรถเขาเจ้าขี่ตามไปอยู่ เฮาก็ตามเขาไป นี่เด้คาเฟ่ คาเฟ่ลับอยู่กลางป่า กลางป่าอีหลีวะ ปวดแล้ว อันนี้ก็จะเป็นหม่องถ่ายรูปหน้าคาเฟ่ อันนี้ก็จะเป็นหน้าคาเฟ่ เวลาเฮาย่างมาเนี่ย จะมีพนักงานมาต้อนรับเฮา พนักงานเขาจะแนะนำโซนต่างๆ ให้เฮาเลือกนั่ง ผมเลือกโซนชั้น 2 เทิงต้นไม้ ถึงแม้มันจะบ่มีแอร์ แต่ว่าข้างเทิงมันอากาศดี ช่วงเดือนกุมภา หลังจากนั้นพนักงานเขาจะเอาเมนูมาให้เฮาเลือก แล้วก็สั่ง ในระหว่างรอเมนู เฮาก็สามารถย่างไปถ่ายรูปตามจุดต่างๆ ได้ มื้อที่ผมมาคนก็บ่น้อยบ่หลาย คนก็แวะมาเรื่อยๆ โอ้ นี่ๆๆ ผมเห็นแล้ว จังเกิลสเปซน่ะ มันอยู่ตรงนี้นี่เอง เมนูที่ผมสั่งกินมื้อนี้ก็จะเป็นชาไทยเย็นกับพิซซ่า ที่เฮาเลือกกินพิซซ่าก็เพื่อรองท้องไว้ก่อนเนาะ เพราะว่าเฮายังบ่กินข้าวเช้ามาเลย มาฮอดเฮาก็แวะมาก่อนเลยนะ พิซซ่าถาดใหญ่ๆ ฮ้อนๆ มาครับ บาดนี้เริ่มเลย คำแรกจะเป็นยังไงครับ นี่ แบบฮ้อนๆ ครับ เขาอบมาฮ้อนๆ เลย อื้อหือ นี่ กินแบบสไตล์ผู้ดีนิดนึงครับ ใส่ส้อม ใส่ส้อมกับมีดพอดี เปิ้นนะ นี่ สุดท้ายแล้วก็บ่พ้นมือคือเก่าครับ ใส่มือง่ายครับ จับสะดวกสบายครับ ยัดเป็นยัด นี่ เอา อันนี้ก็ นั่น แซ่บครับผม